고양이가 이러면 똑똑한 거라고? 고양이들 중에서도 유독 지능이 높아 특이한 행동을 해서 집사를 당황하게 하는 그런 똑똑냥들이 존재하는데요. 여러분의 고양이가 똑똑한지 궁금하시다면 60초 냥선생 당장 구독을. 똑똑한 고양이들은 서랍을 굉장히 잘 엽니다. 이것은 사람의 행동을 관찰하고 학습하여 문제를 해결하는 방식이라고 볼 수 있죠. 그러니까 쉽게 말해 사람을 잘 흉내낸다는 겁니다. 또 낚싯대와 장난감에 금방 질려한다면 똑똑하기 때문에 같은 패턴의 놀이에 금방 질려하고 더 복잡한 자극을 원한다는 뜻일 수도 있죠. 그리고 먹을 것의 위치를 기가 막히게 찾는다면 너 삼식이구나.